春情难遣，万仞幽怨。此情不知所起，一往而深。人在可死，死可复生，梦中之情，何必非真？河南南安府后花园水母城。只因杜丽娘与柳梦梅有姻缘之分，天道酬爱，奉命带他二人销魂入梦。今生梦浅，三年情许，生死缘尽。 袅袅我与你不开杨柳扶良辰。犹怜花间梦，最闻相思柳。姐姐， 相信梦里人，身在梅花中，那是。 姐姐，小生寻遍了花亭曲径，你却在这里。 明明花间一曲咿咿，偷生半面羞煞人也。 姐姐桃花粉面，娇姿楚楚，怎不令人黯然失色？姐姐，小生一片真情，怎恰恰，实在动人心魄。梦里成阴骘，该应得销魂卵。现已多情未了，只是相思苦。 红尘一转，月去难休，好姐姐，我 喜哉。3年后，你我就在这牡丹亭边梅树之下。 3年后，就在这牡丹亭边梅树之下。对，就在这梅树之下相会吧。 美人，姐姐，姐姐，美人。哦，原来是场梦啊！好生奇怪，小生我怎会得此蹊跷之梦的？梦里桃花源，美人怀抱中的牡丹亭上，一位美人亭亭玉立，是宋是明。笛声所至，柳生啊柳生，遇见我便是你姻缘所致。哎呀呀呀，梦幻之中又有梅花为证。莫非是我好运开来，发迹之期？呀，窗外好大一场瑞雪，真是腊梅报春，喜兆丰年。风中飞雪，梅中情。我对梅雪心成意。听姐姐是真是我有佳人。小些有心的呀。小姐，老夫人可是吩咐过了，女儿家只应居室徐来，刺绣工刀，手不许把秋千索拿，脚不许把花园路踏，不许再到这花园里来了。稍有冒犯，定当重责。春香不妨事的。小姐，倘若老夫人责怪起来，又要说是我引得的呢。傻丫头，我们且悄悄回去便是了。春香。春香。春香，你来看。丹亭边歇息片刻，你去看看老夫人，记得休要多言。 哎，小姐，那我去去就回来啊。 浮云不过西桥冷，春云恰似春塘水。好清静啊！春香啊，春香，你哪里知道，李娘我一路徘徊，人群怅然，一心寻那昨日美梦，哪还顾得这些花生草呢？趁春香远去，旁无他人，李娘不如偷偷寻梦，再留恋一番那段美妙。都不见了。那梦，那书生，那书生都在哪里呀？昔日的怡情美景，一去如也，怎也这般凄凉冷落，好不叫人越发的伤心也。呀，看那牡丹亭边，隐隐浮现，太妹子一只，妹子累累可爱，美呀，美！然而，我杜丽娘若是死去，能葬于这美树之下，朝夕相伴，植花植草，乃三生之幸了。小贱人，你说小姐是因何起病的？这还要这样那样。小姐她堪称病到身躯，服药无用，奋不顾力。今日病转成昏，身为小姐贴身丫头，朝夕相伴，形影不离，怎生不知小姐的病因？想必是你隐语纵容了小姐，还不从实。 夫人， 讲来。 老夫人，小姐她三跪共读，足不出户。那日是我在后花园摘得梅花一枝，赠与小姐赏赐，不料她…… 她便钟情于此，之后便亲自御宇登成小生。嘴角边还常常念叨：窈窕淑女，君子好逑呢。可是老夫人，小姐是殷勤劳洁，倾城妙龄，谁见她手持黄花并未愁人，为什么天下红颜尽不明？为什么自古伤心总是有心人？ 惊雷接地八官茫茫。一声长叹，忏悔难当。娇儿无法，娇儿无法啊！春香，你莫断无声，痛心肠。虚掩虚面人，可以偿。 哎呀，阿弥陀佛，阿弥陀佛，阿弥陀佛。是丽娘小姐妙龄而发，天然美质。哎呀，是春花月放，情窦初开，哪会不动春情，是无动于衷。刚才呀，我也是谁？小姐墨香似面，我就想着这墨香不是与我16岁时的一样。哎哟，是深知相思病哉。哎，难为我是个天生的石女。哎呀，被人所欺，也只好作罢。断了这念想嘛，这相思的病儿不予治愈，倒也好了。我想丽娘小姐，她一定是…… 杀盗！你也敢胡说！想我杜甫，乃朝廷宠臣，一向清名为政，恪守忠孝，岂容这生子家丑，将门风消尽。都是你这混世的丫头，不好好服侍小姐，安于闺中，静享清福，反倒引诱小姐往后花园游玩，使小姐苦心想要，夜夜枕边。好香闻，别梦难，悲无言，此所何心？真寒巧破漏深藏，是醉是痴是花园牡丹亭下，梦见了一位书生。 那生长什么样？ 那生年可十贯，风姿俊秀，在我耳边说了几句伤心的话儿，便将我…… 小姐，还有这等事呀？ 唉，那生趁我泪珠，咬我的肉，实是可爱，真想将他细细描绘。可女儿家血路成性，岂不被人取笑？ 小姐，何不在这画像之上题咏一首，寄情于那位书生吧？ 对呀，不免在画像之上咏成一诗，暗藏春意，寄情于那梦里书生。不在梅边在柳边。小姐，小姐，不要太伤感了。小姐，你看，窗外雨歇云敛，月色渐明了。 月色渐明了。啊，山林花似锦，花不知人寿。此情谁共识？唯有此心来，这千丝万缕的愁绪，理不清，剪不断，割不断。 小姐， 不知今夕何夕。 小姐，今天是8月15了。 是中秋佳节了。 小姐，小姐。 中秋时节，本应花好月圆，天人团聚，可我杜丽娘却是月圆人别，花落梦肠。芬芳，冷烛窗前暗成霜。红尘蝶，莫与人长，莫与人长。 小姐，小姐，老夫人快来，老夫人快来！ 啊，我儿怎样了？小姐，我儿怎样了？ 小姐，小姐， 小姐。母亲， 儿啊， 你何必女郎织女，卖丹的李娘那身，女儿拜别母亲， 儿啊， 要去那牡丹亭旁的梅树边，写那喜字啊。 儿啊，后花园断壁残垣，哪来的梅花树？女儿，小姐，小姐，小姐，儿啊。 母亲，后花园内那枝大梅树，乃儿心所爱。待儿死后， 女儿， 你就将儿葬于这梅树之下吧。 女儿，不可如此，不可如此。 小姐。 春香。 小姐。 小姐要去了，难与一世相同。我那寺庙的春云画像，也已题咏在上，还返不了。你一定要将之葬于太湖石下，我与那僧约好了，3年之后，就在这牡丹亭边的梅树下相见。 小姐，怎说如此伤心的话嘞？ 母亲。 女儿。女儿，小姐，女儿，小姐。 残月下，孩儿拜别母亲。在梦深情处，风流一夜落他乡。小生柳梦梅，为寻梦中姐姐，不顾山高水长，历尽千辛万苦，不料身染风寒，抱病数月，幸遇善人石道姑，他古道热肠，药爱助人，留我借居梅花庵阁。唉，这些日来，小生我独卧空榻，茶饭不香。听石姑姑说起，这庵馆后有一花园，尽可游赏。不觉大约前来清晨散心。呀，这花园破落不堪，断壁残垣，真一个荒凉景致。咦，这湖山石下一只何物？待我拾起看来。哟，原来是幅美人画像。哎，怎会沉埋于芳草若渴的湖山石壁，如此冷落？是了，不免待我捧回书房，焚香默拜。待我仔细地观赏一番。哦，原来是座观音。哦，原来是嫦娥啊，啥是嫦娥嘛？既不是观音，又不是嫦娥。喂，莫非你是娥我怎么胡思乱猜起来？镇守之上有墨迹所行，待我看来。秦都分明是年船，远观实在十分像。他年独傍船工客，不在梅边在柳边。哦，这画像原来是女子们的思春图哦。你看呐，这美人儿挪动身儿，摇着扇儿呀，喏，喏，喏，一双勾魂的眼睛，只管顾盼着小生。哎呀呀呀呀呀，美人啊，美人，你何必只管看着我，何不走出画来，叫我一声梦梅，也可了却我痴心一片呐。美人，来呀，来来来呀！梦梅啊，梦梅，可笑你痴心痴心。你诗画灵验，气韵精妙，小生我虽则典雅，哪及得美人儿的万分之一哟。人画相逢，却是有缘，不免借此月色，还有一首。丹青妙处恰天然，不是天仙即地仙。地仙？竟是地仙哟！哈哈哈哈哈哈哈！月旁船工任情愿，恰似春在柳眉边。哎呀，美人，梦寐我在素雅间，班门弄斧了。这诗句嘛，还少不得请你多多指教。哎，你可一定要指教的哟。哎呀呀呀呀，这美人儿怎么越发的鲜活起来了？莫非真是我梦中的姐姐，眉柳相约，前来陪伴于我吗？哎呀呀，苍天有眼，姐姐万福。对，让我再狠狠地殿寒灯痴心醉，残梅飘零寄伴随。魂梦凄迷惊上泪，悲鸣离情。也难归。本是提阎王殿下一个武判官，只因玉帝见下官胸怀正直，父母全官，因事设典，归问专司之事。阎王吩咐，枉死城中，游弋冤魂，狂似鸿雁，花落金山，暮暮色。而亡。 太爷，此女子貌美惊艳，留在后殿做个夫人吧。 你待怎讲？ 留在后殿做个夫人吧。 有天条啊，有天条，若有求夫者，斩！查看姻缘簿。女鬼杜丽娘，在南府后花园梅树之下，梦一秀才，谁知柳枝流连婉转，甚是多情，为此伤感，坏了一命。想他俩，一个风流儒雅，一个才貌端严，他二人缠绵悱恻，心心相印。这3年的情绪，更有道不尽的前世缘，今世梦，来世情，令我感佩。今夜命贵族引路，带杜丽娘出城，追寻那书生，相约在梅花观中。善哉啊，善哉！贵族们， 有。 带杜丽娘出城。真乃是多情依依芙蓉水，又是秋月梦里人。 哎呀，美人啊，美人，你如此销魂的模样，真正像煞我梦寐也。 亲亲切切一个女娇啊，楚楚动人，你是我不傻。春心拂心对菱花，想问什么到君家。 哎呀，美人，你可知道哟？ 有一个说话的人儿，醉生梦死看着他，看着他。皎月似秋水，望断鹊桥岸。春水淡青衣，花前叹心声。听那梦寐高叫的唤，我的姐姐，我的美人，声音哀楚痛我心魂。只见粉墙之上，高挂一具丽娘画像，那便是丽娘我遗下春游，并有和诗一首，名书临暖泪梦寐。哎呀呀呀，这美比楼边情不可得，这梦中姻缘岂非前定？看今夜风清月明，何不趁此良宵，圆我前梦？一阵清风临窗而入，好生寒冷。秋风骤起，花影舞动，待我点灯看来。又似万紫千红中一枝素雅的梅花。啊，请问何方仙子，因何引雁到此？ 方才听得秀才高叫低唤，声声殷勤，爱慕之中却爱出动人，像是伤心的人儿，故而踏月夜行，前来同问。这一笑，倾城模样。真叫人啊，魂飞魄散。是那初曾相见，清风明月送暗香，送暗香。好生奇怪，夕阳时分，见后花园溪廊之上，也曾见过仙子飘然而过。啊，小娘子，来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 ，请，请，请。敢问小娘子，可是从画中而来？哎呀呀，小生我又在做梦了。 梦中之情，何必非真？不是梦，当真哩。 当真？ 秀才呀。他年得旁传公客，不在梅边，在柳边。 月旁传公甚情愿，恰似春在柳梅边。姐姐欲言又止，莫非真有伤心的事儿？ 你哪里知道，李娘我还未是人。 啊？哎呀呀呀，姐姐说哪里话？奇了，看画像与真容并无二色，真色还未是人呢。哎，不是人，难道会是鬼魂不成？ 是，是，是，真是鬼了。 哦，非也，非，非，非也。那，好端端一个丽娘姐姐，真色还未是人呢。哎呀呀，小生此言差矣，此言差矣。 刘郎，可否记取3年之前，在那牡丹亭边梅树之下，梦中相见之时啊？我为你一梦而死，虽死未悔。 一回入梦，几度烟火，就是一夕心怀仿佛。小生也为此寻梦，奔走南岸，怎么姐姐为爱小生思念而死了？ 刘郎，3年前我为你一梦而亡，而今则为你圆梦而生。 姐姐也为小生而死生，情动天地，小生岂能负你？ 刘郎，往事城中无判官，已查看姻缘簿，明天等刘郎开坟相救， 开坟相救。 我便可转为阳世， 转为阳世。 得以重生。刘郎，若不能拼死相救，丽娘怎能魂埋黄土，痛面九泉了？刘郎。铁中棍。想当初，梦中相约美人香，冰肌玉骨，冰肌玉骨是芳魂。小莲轻轻语，柔情水山春。袅袅含羞去，依依不曾分。如今是你娘为爱身先死，孤影冥冥，魂岂忍？愿还山，神龟与狗千古恨，不与我满腔悲痛泪纵横。眼看这一片，一片寒山风卷起，开荒坟，万里当战难超生。梦船乡，世间非有情难酬，求丽娘，我赴汤蹈火，须向地狱门。我为他孤舟漂泊已三年，我为他零落异乡寻分别，无奈剧本今日，怎能够一个好龙戏残生？我定要开出荒腔，相思相爱，不离不弃，生死同心，哪顾得此生是座云卷难明，岂能让小小湖中独自生？美人是千言万语，盼永生朝朝暮暮。丽娘，我们定要冒死开坟，请起姐姐，开坟先坟后死。 来啦，可否记得太湖上的一只大白蛇，那便是丽娘我的祖宗了。来啦， 来了。 晨钟破晓。心，受罪下命。我与丽娘情深似海，丽娘为我因痛而终。梦梅悲沉心头，凄苦难抑，出征国外，终常担心，生则可死，死可复生。梦梅定要雄心虎志，请起姐姐，长相厮守。翻腾。娘。们相思莫相留，一梦情缘三何终。 情。